Good morning, children. Today we are going to read about the little pussy. Little pussy. It is our third class English lesson number 4. It is a poem. It is a poem. Little pussy. You love pussies, no? Ever parent of the pussy? Mikthas. So, what about the cat name at Kuntaru? కొంతమంది డాగ్ పేరు పెట్టుకుంటారు అవునా పుస్సీస్ ఇన్ ద వెల్ ఓకే లెట్ అస్ నో ద లిటిల్ పుస్సీ ద లిటిల్ పుస్సీ దిస్ ఇస్ ద స్టోరీ ఇట్ ఈస్ ఎ పోయమ్ అబౌట్ లిటిల్ పుస్సీ ఐ లవ్ లిటిల్ పుస్సీ హర్ కోట్ ఈస్ సో వార్మ్ అండ్ ఇఫ్ ఐ డోంట్ హర్ట్ హర్ షాల్ షీల్ డూ మీ నో హార్మ్ సో ఐ విల్ నాట్ పుల్ హర్ టెయిల్ or drive her away but pussy and I together will play she will sit by my side and I'll give her some food and she'll like me because I am gentle and good here one of the cat is telling about another cat name is pussy okay ఏం చెప్తుంది ఇది స్టోరీ ఏంటమ్మా లిటిల్ అండ్ ఏంటి చాలా చిన్న లిటిల్ పుస్సీ లిటిల్ స్మాల్ కదా నేను చిన్న పాపని అంటారు కదా ఐఆమ్ లిటిల్ కిడ్ ఐఆమ్ ఎ స్మాల్ కిడ్ ఐఆమ్ ఎ లిటిల్ గర్ల్ అంటారు చూడండి అలాంటిది లిటిల్ పుస్సీ ఐ లవ్ లిటిల్ పుస్సీ సో మెనీ చిల్డ్రన్ లైక్స్ పెట్స్ జస్ట్ లైక్ డాగ్ అండ్ క్యాట్ ర్యాబిట్ కానీ చాలామంది ఇళ్ళల్లో ర్యాబిట్స్ ఉండవు చాలామంది ఇళ్ళల్లో పిల్లి పెంచుకుంటారు ఎందుకు ఎక్కువ మటుకు క్యాట్స్ని ర్యాబ్స్ని చంపేస్తుంది కాబట్టి అవునా చాలామంది ఇళ్ళల్లో పెట్స్ లైక్ ఏ డాగ్ నౌడేస్ ఆల్ ఆర్ వెరీ ఇంట్రెస్టెడ్ టు అడాప్ట్ ద డాగ్స్ టు గాడ్ దేర్ హోమ్ అండ్ హియర్ ఈస్ ఇట్ ఈస్ ఎ క్యాట్ స్టోరీ Cat name is Pussy. It is a little pussy. I love little pussy. Naaku little pussy ante chaala ishtam. Her coat is so warm. Her coat ante endi dani paina edaithe layer la untundo dani gattiga manam pattukunnam ankonde adi manaku vechaga untundi. Why because fur is there, no? And if I don't hurt her nenu oka vela emi cheptan emi cheyakapothe hurt ante dani manam edaina ibbandi vedde ఫర్ ఎగ్జాంపుల్ చూడండి ఒక పిల్లిని కూడా ఒక రూమ్లో వేసి కొడితే అది పెద్ద పులిలాగా తిరుగుతుంది అని మనం ఇంకొకరికి హాని చేయకపోతే దే నెవర్ హార్మ్ టు అస్ ఆల్సో వీ షుడ్ నాట్ హార్మ్ ఎనీబడి దే షుడ్ నాట్ హార్మ్ టు అస్ అయితే ఇదేం చెప్తుంది అండ్ ఇఫ్ ఐ డోంట్ హర్ట్ హర్ నేను ఒకవేళ దాన్ని ఇబ్బంది పెట్టకపోతే షీ విల్ డూ మీ నో హార్మ్ మనం దాన్ని ఏం చేయలేదనుకోండి ఇఫ్ వీ డూ నాట్ డూ ఎనీథింగ్ harmless to pussy she also don't do anything harmless to us adi kuda thanna tho chakkaga untundi so I will not pull her tail nen dan thoka pattukoni chaala mandi pillalu em chesaru pilli unte dan cholu patti lagadam thoka pattukoni lagadam atla untundi appudu she it get angry antundi meow ani archestunna anamata so I will not pull her tail nenu dani harm cheyadalchukoledu why I don't pull her tail dani thogavatti lagadamu dani ibbandi pettadamu dani parigettichadam chestundi she will get angry so I will not pull her tail I won't pull her tail or drive her away dani parigettichi nenu ibbandi pettanu but pussy and I together will play dani nenu I don't do any harmness to pussy and I don't pull her tail but we are together pussy and myself together and we will play together memiddaram dan ibbandi pettanu adi kuda nanne ibbandi pettadu oka vela manamu any harmness any enta ibbandi pettam ankonde adi kuda em chestundi meeda vadu korakadam urakadam giradam chestundi it will also give us harmness but we should not hurt these pets so I will not pull her tail or drive her away but pussy and I together will play nen dan ibbandi pettanu but pussy and I play together
ప్లే టుగెదర్ ఎందుకు ఆ పిల్లల వెనకాలనే తిరుగుతుంటారు చిన్న పిల్లలు ఉంటే అవునా షీ విల్ సిట్ బై మై సైడ్ అది వచ్చి నేను ఎక్కడ కూర్చుంటానో నా పక్కన వచ్చింది లేకపోతే నా మన మనము ఎప్పుడైతే ఈ పెట్స్ని చాలా ఇష్టపడతామో వాటికి గారాబం చేస్తామో అవి ఏం చేస్తుంది మన పక్కనే వచ్చి కూర్చుంటాయి మన పైననే కూర్చుంటాయి మన ఒళ్ళో నుండి జరగను కూడా జరగవు ఇట్ ఈస్ అఫెక్షన్ అండ్ ఐ గివ్ హర్ సమ్ ఫుడ్ అది నా పక్కన వచ్చి కూర్చుంటే ఐ గివ్ సమ్ ఫుడ్ ఫర్ హర్ పుస్సీ అండ్ షీ లైక్ మీ బికాస్ ఐ యామ్ జెంటిల్ అండ్ గుడ్ ద పుస్సీ ఆల్సో వెరీ వెల్ లైక్స్ మీ వై బికాస్ ఐ యామ్ ట్రీట్ యాజ్ జెంటిల్ అండ్ ఏ గుడ్ విత్ పుస్సీ దిస్ ఈస్ ద స్టోరీ అబౌట్ ద పుస్సీ అండ్ ఏ వన్ బాయ్ ఆర్ గర్ల్ లైక్ యూ వన్ ఆఫ్ ద స్టోరీ అబౌట్ ద చైల్డ్ దే లైక్ హీ లైక్స్ హీ ఆర్ షీ లైక్స్ పుస్సీ ఎట్ దే ఆర్ అడాప్టింగ్ ఓకే అండ్ హర్ కోట్ ఈస్ సో వార్మ్ మరి మా వాటిని పట్టుకుంటే వీ ఫీల్ వెరీ వార్మ్ వై బికాస్ దే హ్యావ్ ఫర్ నో అండ్ ఇఫ్ ఐ డోంట్ హర్ట్ హర్ ఇఫ్ ఐ డోంట్ హర్ట్ హర్ ఈ షీ విల్ డూ మీ నో హార్మ్ మనం దాన్ని ఇబ్బంది పెట్టకపోతే ఇట్ కెన్ ఆల్సో డోంట్ డూ ఎనీ హార్మ్నెస్ టు అస్ సో ఐ నాట్ పుల్ హర్ టెల్ ఐ వోంట్ ఐ నెవర్ క్యాచ్ హర్ టెల్ నెవర్ పుల్ హర్ టెల్ ఆర్ డ్రైవ్ హర్ అవే దాన్ని పరిగెత్తించి కూడా నేను బట్ పుస్సీ అండ్ ఐ టుగెదర్ వీ ప్లే ఎప్పుడు దాన్ని నేను ఇబ్బంది పెట్టాను అది నన్ను ఇబ్బంది పెట్టదు మేమిద్దరం పుస్సీ అండ్ మీ ప్లే టుగెదర్ ఆల్వేస్ షీ విల్ సిట్ బై మై సైడ్ అండ్ ఐ అది వచ్చి నా పక్కన కూర్చుంటుంది నేనేమో చక్కగా తినాల్సిన వస్తువులు తెచ్చి పెడతాను కాబట్టి అది నన్ను చాలా ఇష్టపడుతుంది అండ్ ఐ ఆల్సో లైక్ వెరీ మచ్ పుస్సీ వీ విల్ ప్లే టుగెదర్ ఎట్ హోమ్ ఆల్వేస్ వీ విల్ ప్లే టుగెదర్ ఐ వోంట్ క్యాచ్ హర్ టెయిల్ ఆల్వేస్ అండ్ ఇట్ కెనాట్ బి ఆల్సో హార్మ్ టు మీ వీ కెన్ ప్లే టుగెదర్ అండ్ ఐ యామ్ జెంటిల్ అండ్ గుడ్ పుస్సీ లైక్స్ మీ వెరీ మచ్ వై బికాస్ ఐ యామ్ వెరీ జెంటిల్ జెంటిల్ అంటే చక్కగా ప్రవర్తిస్తాను ఐ వోంట్ బిహేవ్ రూడ్ ఐ బిహేవ్ విత్ పుస్సీ వెరీ జెంటిల్ అండ్ గుడ్ మ్యానర్స్తో నేను ఉంటాను కాబట్టి ద పుస్సీ ఆల్సో లైక్ మీ అంటే మనం వెన్ వీ అడాప్ట్ దీస్ ఫుడ్స్ దీస్ పెట్స్ వీ కెన్ టేక్ కేర్ ఆఫ్ ద పెట్స్ దెన్ ఓన్లీ ఇట్ విల్ బీ అఫెక్షనేట్ విత్ అస్ అవి మనం ఎంత జాగ్రత్తగా చూసుకుంటే అవి కూడా మనం అంత జాగ్రత్తగా చేస్తాయి ఇట్ విల్ నాట్ గివ్ ఎనీ హార్మ్నెస్ టు అస్ ఆల్సో వెన్ వీ ఆర్ నాట్ డూయింగ్ ఎనీ హర్ట్ టు దెమ్ దే ఆల్సో నాట్ డూయింగ్ ఎనీ హార్మ్నెస్ టు అస్ ఓకే చిల్డ్రన్ దిస్ ఈస్ ద స్టోరీ అబౌట్ ద పుస్సీ షల్ వి రైట్ సమ్ హార్డ్ వర్డ్స్ ఫ్రమ్ దిస్ లెసన్ ఓకే వామ్ WARM వామ్ అండ్ హార్ట్ హెచ్ఈఆర్టి హార్ట్ వేరమ్ హెచ్ఈఏఆర్టి హార్ట్ అవర్ హార్ట్ హెచ్ఆర్టీ హార్ట్ హార్ట్ అంటే మనం వేరే వాళ్ళని బాధ పెట్టడం వాళ్ళు చాలా బాధపడతారు చూడండి దాన్ని నెవర్ డూ హార్ట్ ఎవరిని మనం హార్ట్ చేయకుండా ఉండి ఈ హార్ట్ వేరు హెచ్ఈఆర్టి హార్ట్ వేరు హెచ్ఓఆర్టి హార్ట్ వేరు ద స్పెల్లింగ్ ఈజ్ వేర్ ద మీనింగ్ ఆల్సో డిఫరెంట్ బట్ ద ప్రొనౌన్సియేషన్ ఈజ్ లుక్స్ లైక్ సేమ్ హార్ట్ హార్ట్ ఓకే బట్ పుస్సీ హియర్ అండ్ హార్మ్ డ్రై జెంటిల్ ఓకే లిటిల్ వామ్ ఎల్ఐటిటిఎల్ఈ లిటిల్ WARM వామ్ హెచ్ఆర్టి హర్ట్ నాట్ హర్ట్ హెచ్ఆర్టి హర్ట్ హెచ్ఈఆర్టి ఆల్సో హర్ట్ హెచ్ఆర్ఎం హామ్ డిఆర్ఐ డ్రై జిఎన్టిఎల్ఈ జెంటిల్ ఓకే దీస్ ఆర్ ద హార్డ్ వర్డ్స్ ఫ్రమ్ దిస్ లెసన్ షల్ వి గో త్రూ దిస్ సమ్మేటివ్ అండ్ ఫార్మేటివ్ అసెస్మెంట్ ఇట్ ఈస్ పేజ్ నంబర్ 21 ఓకే రైట్ త్రీ మోర్ వర్డ్స్ దట్ రైమ్ విత్ ద కీ వర్డ్స్ వామ్ హామ్ బామ్ చామ్ యు ఆర్ లుకింగ్ సో చామ్ వెరీ చార్మింగ్ హియర్ ఫుడ్ దే ఆర్ గివెన్ సమ్ వర్డ్స్ వీ హ్యావ్ టు రైట్ ద సేమ్ ప్రొనౌన్సియేషన్
rhyming. Atlanti words manam rayali. Here they are given warm. And answer ham, bam, cha. And some more words they are given here. It is first one, first bit, food. Food ke em ostundama? First one food. Second one side. Third one away. Fourth one get. Book. These are the words. We have to make some more words for this. What is that? Food. Food came out from the good. Good. Stood. Okay. And side. Side. Wide. And away. Side, wide, inkemos chapadama, wide, ride. Ride by ski. Okay. And bride. Bride also. Okay. Side, wide, ride, bride. And here foot, good, good. Stood. Away. Away in ke vastunama? Away. And get. Get. Set. Wet. Bet. Or met. Okay. Book. Look. Took. Look, took, one more word we want. Look, took, book, look, took, hook. Okay? Hook. Away. We have to write this word. Foot. Good, wood, stood, side, wide, right, bride, get, set, wet, bet, met, book, look, took, hook. Okay, children, this is the rhyming words. This is the rhyming words. These are the rhyming words for this foot, side, get. Book. Okay. Say. Me. Away. Say. Me. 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 Away. Say. Me. Me. Again we can repeat it. Okay. These are the words they are given. We have to write some more words for this. Write words. Food. Good, wood, stood, side, side, wide, ride, drive, away, say, way, may, get, set, wet, met, bet, etc. Book, look, took, hook. Okay, na? These are, we have to, you can write a copy from this board. On your rough notes. If textbooks is there, it is very better to learn all those these rhyming words. And whatever it may be in the textbook, it is better to learn. And the second bit, match the words in column A with the their opposites in column B. Okay? Like, warm, by, gentle, remember, foolish. And opposites they are given. Cool. Forget. Clever. Dislike. Sell. Rude. Mar like em ostundi? Like. Dislike. Here it is. Bit number 2.
okay? Like, dislike, warm, cool. Now the climate, the weather is warmness. Morning ela undindi? Very cool. Buy ante enti? Konadam. Dan opposite enti? Ammadam. Sell. Gentle, you are a gentleman, okay? And you are a rude person. నువ్వు ఎంత రఫ్ గా మాట్లాడుతున్నావు, రిమెంబర్, నన్ను గుర్తుపెట్టుకో. దానికి అపోజిట్ ఏంటి? అయ్యో ఫర్గట్, ఫర్గెట్. ఓకే, ఫూలిష్, ఫూలిష్ అంటే ఏంటి? ఫూలిష్ అంటే తెలితక్కుదనం. క్లెవర్ అంటే వెరీ షార్ప్. దీస్ ఆర్ ద అపోజిట్ వర్డ్స్ ఫ్రమ్ దిస్ టెక్స్ట్ బుక్స్. తీసుకుంటే యు ఆర్ ఏబుల్ టు అండర్స్టాండ్ వాట్ ఎవర్ వీఆర్ ఎక్స్ప్లెయినింగ్ టు యూ. ఇట్ ఈస్ బెటర్ టు టెక్స్ట్ బుక్స్ తీసుకోవాలమ్మా. ఓకే, షల్ వి రైట్ హియర్ సెకండ్ బిట్. Opposites. Okay, first one, like, warm, buy, gentle, remember, foolish. Then opposite ఏంటి? Like. లైక్ ఏమో చెప్పమో మీకు తెలుసు. డిస్లైక్, ఐ లైక్ చాక్లెట్స్ వెరీ మచ్. ఐ డిస్లైక్, ఐ వోంట్ లైక్ కదా. డిస్లైక్, ఐ డిస్లైక్ బిస్కెట్స్. వార్మ్, కూల్. నౌ ఇట్ క్లైమేట్ ఇస్ ద వెదర్ ఇస్ ద వార్మ్. ఈవినింగ్ ఇట్ బికేమ్ వెరీ కూల్. బై, బై అంటే కొనడం. సెల్, బై సెల్. మీరందరూ కాపీ చేసుకోండి. ఇఫ్ టెక్స్ట్ బుక్ ఇస్ దేర్ యూ కెన్ రైట్ హియర్. జెంటిల్, యు ఆర్ ఎ జెంటిల్ పర్సన్. నో, హీఈస్ వెరీ రూడ్ పర్సన్. రిమెంబర్, ఫర్గెట్. అయ్యో ఐ ఫర్గెట్ యూ. అండ్ ఫూలిష్, క్లెవర్. ఓకే, దీస్ ఆర్ ద రైమింగ్ వర్డ్స్ ఫస్ట్ వేట్. దీస్ ఆర్ ద సెకండ్ వేట్. లైక్, డిస్లైక్, వాక్, కూల్, బై, సెల్, జెంటిల్, రూడ్, రిమెంబర్, ఫర్గెట్, ఫూలిష్, క్లెవర్. ఓకే చిల్డ్రన్. అండ్ అడ్జెక్టివ్స్ అండ్ అడ్వర్బ్స్. అడ్జెక్టివ్స్ అండ్ అడ్వర్బ్స్ గ్రామర్ అమ్మా. వెన్ యూ వర్డ్ డిస్క్రైబ్ సమ్ వన్ ఆర్ సంథింగ్, ఇట్ ఈస్ కాల్డ్ అడ్జెక్టివ్. ఓకే, ఏంటది? వెన్ యూ వర్డ్ డిస్క్రైబ్ సమ్ వన్ ఆర్ సంథింగ్, ఇట్ ఈస్ కాల్డ్ అన్ అడ్జెక్టివ్. మనకి గ్రామర్లో నౌన్, ప్రొనౌన్ తెలుసు కదా, దాని తర్వాత అడ్జెక్టివ్. నౌన్ అంటే ఇట్ ఈస్ ఎ పర్సన్ ఆర్ థింగ్. ఓకే, నౌన్, ప్రొనౌన్. ప్రొనౌన్ ఏంటి? ఇన్స్టెడ్ ఆఫ్ దిస్ పర్సన్ వీఆర్ యూజింగ్ హీ ఆర్ షీ ఆర్ ఇట్. దీస్ ఆర్ ద ప్రొనౌన్. అడ్జెక్టివ్ ఏంటి? ఒక పర్సన్ యొక్క, ఒక థింగ్ యొక్క స్వభావాన్ని తెలిపేది, వాటి యొక్క ఏమంటారంటే క్యారెక్టర్. ఇట్ విల్ డిస్క్రైబ్ అది ఎలా ఉంది. ఇట్ దిస్ పెన్ ఈజ్ వెరీ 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 ఫ్యాట్. ఓకేనా, అంటే ఈ పెన్ అనేది ఏంటి? పెన్ ఈజ్ ఎ నౌన్. ఫ్యాట్ అనేది ఏంటి? ఫ్యాట్ అడ్జెక్టివ్. ఓకే, అంటే ఈ పెన్ యొక్క స్వభావాన్ని ఒక మనిషిని కానీ ఒక సమ్వన్ ఆర్ సంథింగ్ యొక్క డిస్క్రిప్షన్ చెప్పేది అడ్జెక్టివ్. హియర్ దే ఆర్ గివెన్ సమ్ ఎగ్జాంపుల్. ద యంగ్ క్యాట్స్ ఆర్ వెరీ ప్లేఫుల్. చిన్న చిన్న పిల్లలు, చిన్న పిల్లి పిల్లులు ప్లేఫుల్. అవి ఎంత బాగా ఆడుకుంటుంటే, ఒకటి పైన ఒకటి జంప్ చేయడము, మ్యావ్ మ్యావ్ అనుకోండి, చేతులు ఏదైనా ముక్క దొరికితే దాన్ని పట్టుకొని లాగడము, గుడ్డ పెలికలు. దీస్ యంగ్, చిన్న పిల్లి పిల్లలు, దీస్ యంగ్ క్యాట్స్ ఆర్ వెరీ ప్లేఫుల్. ఇఫ్ వి యాడ్ ly టు ద అడ్జెక్టివ్ ప్లేఫుల్, ఇట్ బికమ్స్ ప్లేఫుల్లీ. దిస్ ఈజ్ యాడ్ అడ్వర్బ్. అడ్వర్బ్ ఎప్పుడైతే మనము ఈ యొక్క డిస్క్రిప్షన్కి ly యాడ్ చేస్తామో అది అడ్వర్బ్ అవుతుంది. ఓకేనా, ఫర్ ఎగ్జాంపుల్, ద వర్డ్స్ దట్ టెల్ అస్ హౌ సంథింగ్ ఈజ్ డన్ ఆర్ కాల్డ్ అడ్వర్బ్స్. ద యంగ్ క్యాట్స్ ర్యాన్ అబౌట్ ప్లేఫుల్లీ. ఎల్ ఎల్ ఎల్వై యాడ్ చేశారు ప్లేఫుల్లీ. ద యంగ్ క్యాట్స్ ర్యాన్
about playfully. ఇక్కడే మనకు the young cats are very playful. Playful గా ఉంటాయని చెప్పారు. అవి ఎలా చేశాయి? They ran about playfully. అవి పరిగెత్తుతున్నాయి. ఎట్లా ఆడుకుంటూ ఆడుకుంటూ పరిగెత్తుతున్నాయి. అది adverb. ఓకేనా? Adjective ఏంటి? దాని యొక్క స్వభావాన్ని చూపించేది. స్వభావాన్ని చూపించేది, దాని యొక్క క్యారెక్టర్ చేసేది, దాని యొక్క క్యారెక్టర్ చెప్పేది adjective. అది ఎలా చేసింది? అది చూపించేది adverb. ఓకేనమ్మా? Playful, ly యాడ్ చేస్తే playfully. ఇది ఎలా చేశారు? క్యాట్స్, the cats ran playfully. ఆడుతూ ఆడుతూ పరిగెడుతున్నాయి. ఓకే? Fill in the blanks with the correct adverb from the words given in the brackets. Ramu finished his work. Quick, quickly. Adverb vastunda? Adjective vastunda? Quickly. Ramu finished his work quickly. Adenti adverb. Em vastundi ikkada? Quickly. Quick kaadu. Edi second way. Grammar lo second way. Quickly. Ramu, we can finish our work. If you finish your work very quickly, we can go for the play. Okay, na? Atla. The classroom was decorated beautiful on Children's Day. Beautiful vastunda? Beautifully vastunda. The classroom was decorated. The classroom was decorated beautiful. Beautiful on Children's Day. Beautiful vastunda? Beautifully. Very beautifully on Children's Day. Sheila sings sweetly. Sheila sings sweetly. The fox went away sadly. The teacher asked Ramu to sit properly in the class. Sit properly, enter the teachers. Hey, why are you sitting like this? Sit properly. Okay, na? These are the adverbs. Ante vallu chese pani ela cheyali. What the work, how we have to work gaani dani yokka character ni design chesedi adjective. Adi chese pani ela chestundi adi adverb. Okay na? Here is third way. Choose the correct adjectives and then complete the sentences. I have dash pussy. New are foolish are little gold big. And at the end ఒక క్యారెక్టర్ లిటిల్ పుస్సీ. ఐ హ్యావ్ ఎ లిటిల్ పుస్సీ. షీ డ్రింక్స్ మిల్క్ ఫ్రమ్ ఎ డాష్ కప్. న్యూ కప్ అదేంటి? ఈ పెన్ ఈజ్ ఎ ఫ్యాట్ అన్నాం. అవునా? ఫ్యాట్ అంటే దీని యొక్క క్యారెక్టర్. అది అడ్జెక్టివ్. అడ్వర్బ్ ఏమో చేసేది. దిస్ పెన్ రైట్స్ వెరీ నీట్లీ. ఈ పెన్ ఫ్యాట్ అనేది అడ్జెక్టివ్. It writes neatly. ఇది చేసే పని adverb. క్రియ work. ఓకేనా? Okay. I have a new pussy. I have a little pussy. She drinks milk from a new cup. Blackie has a dash dog. He lost his bone. Blackie has a foolish. ఎందుకు బోన్ పడగొట్టుకుందా? It is a very foolish dog. Then only it lose its bone. There were many dash coins in the pot. Gold coins. ఎందుకు దీపావళి కదా, గోల్డ్ కాయిన్స్ వచ్చేసాయి మనకి. టామ్ హ్యాజ్ ఎ డాష్ బైసికల్. టామ్ హ్యాజ్ ఎ న్యూ బైసికల్. ఓకే? షీ డ్రింక్స్ మిల్క్ ఫ్రమ్ ఎ బిగ్ కప్. బిగ్ సైకిల్ అనొచ్చు, న్యూ సైకిల్ అనొచ్చు. వాట్ ఎవర్. హార్స్ పర్సన్. డూ యూ హ్యావ్ ఎనీ పెట్స్? హౌ డూ యూ టేక్ కేర్ ఆఫ్ దెమ్? It is homework for you. Okay? Horse. Homework. Page number 25. 23 amma. Horse. Okay? Thank you, children. I think it is understood, everyone. Thank you very much.